హాయ్! పిల్లలకి, పెద్దలకి దగ్గు, జలుబుతోటి తొందరగా రిలీఫ్ ఇచ్చేది పెప్పర్ డ్రమ్ స్టిక్ రసం ఎలా చేద్దామో చూద్దాము. చాలా ఆరోగ్యం ప్లస్ టేస్టీగా ఉంటుంది. అన్నంలో బాగుంటుంది. ఒకసారి ట్రై చేసి మీ అభిప్రాయాలు చెప్పండి. నూనె 2 టేబుల్ స్పూన్స్, ఆవాలు టీ స్పూన్, జీరా టీ స్పూన్, తరిగిన ఉల్లి ముక్కలు, 1 నిమిషం వేయించండి. కరివేపాకు, ఎండు మిరపకాయ 1, పచ్చిమిర్చి ఆప్షనల్, పెప్పర్ రసంకి అవసరం లేదు. తరిగిన టమాటోస్, 1 నిమిషం వేయించండి. ములక్కాడ ముక్కలు, టమాటోస్ మెత్తపడి వరకు వేయించండి. పసుపు టీ స్పూన్, చింతపండు గుజ్జు 4 టేబుల్ స్పూన్స్, టమాటాలు మగ్గాయి, చింతపండు వాటర్ కలపండి. పులుపు అడ్జస్ట్ చేయడానికి 4 గ్లాసులు నీళ్లు కలపండి. నీళ్ళు మరగనియండి. ఈ లోపల మనం పెప్పర్ మసాలా చేద్దాం. మిరియాలు 1 టేబుల్ స్పూన్, బరక దంచండి. అల్లం అంగుళం ముక్క, వెల్లుల్లి, పెప్పర్ మసాలా, సాల్ట్, దంచిన పెప్పర్ మసాలా మరుగుతున్న రసంలో కలపండి. రసం పౌడర్ 2 టేబుల్ స్పూన్స్. రసం పౌడర్ ఎలా చేయాలో లింక్ డిస్క్రిప్షన్లో ఇచ్చాను. రసం లెవెల్ తగ్గే వరకు ఒక 10-15 నిమిషాలు మరిగించండి. కొత్తిమీర, పదిహేను నిమిషాల తర్వాత ముక్క ఉడికిందో లేదో చూడండి. రసం రెడీ. ఈ వీడియో మీకు నచ్చితే డైలీ అప్డేట్స్ కోసం సబ్స్క్రైబ్ చేసుకోండి.